자, 일요일날 아침 9시 궤적산에 왔습니다. 6월달 여름이라 더워지기 전에 인도길 대청댐 방면으로 호젓한 데를 걷고자 해가 떠야 되는데 오늘 날씨가 흐려서 좀 이렇게 반바지 차림에 옷도리도 벗고서 목에다가는 와이셔츠가 아니고 하여튼 옷도리를 목에다만 걸고 있다가 행여 사람이 지나가면은 바로 이렇게 싹 입을 수 있게끔 나름대로 노하우 테크닉을 가지고 한 30분에 한 명 만날 수 있을까요? 아주 허적한 시간대죠. 점심이 지나면 좀 사람들이 많아지는데 지금은 조용합니다. 일단은 운동화를 신고 좀 걷다가 벤치가 나오면 거기서부터 신발을 벗고서 맨발 걷기를 하려고. 그것도 노하우죠. 처음부터 맨발 걷기를 하면은 발이 아파서 얼마 못 걸으니까 한 30분간은 운동하러 걷다가 그 다음부터 맨발 걷기를 하다가 유턴해서 맨발 걷기까지 다시 돌아오고 거기서 신발 신고 다시 또 운동화를 신고서 걷기를 하면은 한 2시간 정도 산책길이 나오는 거죠. 뭐 그랬다서 3시간 4시간 4시간 중에 2시간 맨발 걷기 2시간 운동화 걷기 이렇게 계산을 하면 되겠죠. 산책을 하는데도 머리가 쓰면 좋죠. 자, 계속 걸어봅시다. 자, 드디어 맨발을 벗었습니다. 맨발에 상의 탈의까지 해서 아주 자유로운 영혼이 됐습니다. 이렇게 숲속을 걷는다는 것은 굉장히 사색을 하게 만들죠. 사람이 어떻게 살아왔나, 또 앞으로 어떻게 살 것인가. 수행자들이 명상을 하는 거와 똑같은 그런 효과죠. 거기다가 운동이 되죠. 맨발 지압으로 혈액순환이 좋아지고 특히 눈이 좋아집니다. 시력이 발바닥 자극으로.
아, 제 운동화가 잘 있네요.